오마이걸 마지막 인사 드릴게요. 네, 오늘 와주신 분들 너무너무 감사드리고요. 네, 오늘 너무너무 즐거웠습니다. 네, 또 열심히 준비해서 곧 만나는 날이 올 테니까요. 조금만 기다려주세요. 네, 그러면 마지막 인사 드릴게요. 네, 그럼 지금까지 오마이걸이었습니다. 감사합니다. 네, 오마이걸의 깜찍한 무대까지 잘 봤습니다. 아, 열기가 어마어마하네요. 정말 이 앞에서 보니까요, 여기에 정말 좋은 카메라들 엄청 많아요.